뭐예요? 영어는 뭐예요, 얘들아? 영어 해석해봐요. 영국인들이 쓰는 언어 해서 영어인 거야, 얘들아. 그지 않아? 한국어는 한국인들이 쓰는 언어, 그지? 그래서 한어 같은 경우에는 한족들이 쓰는 언어라고 합니다. 그리고 중국어를 뭐라고 해요, 이 한어를? 한유라고 한다. 아직 안 배웠지만 아직 안 배웠기 때문에 중국어 발음을 선생님이 한국어로 쓰는 거예요. 자, 두 번째는 중국은 워낙 다민족 국가, 국토도 넓고 인구도 많고 민족도 많아서 그 방언이 엄청 많아요. 그래서 중국의 표준어라고 하지 않고 뭐라고 한다? 보통 사람들이 쓰는 말 보통화라고 한다. 외우려고 하지 말고 이해하려고 하세요. 부통화라고 한다. 和老师一起说一下. 선생님 따라서 한번 해볼까? 부통화. 그쵸. 여러분들 아실지 모르겠는데 지금 선생님이 계속 성조를 넣어서 하고 있죠. 한유, 부통화 이렇게 성조 넣어서 얘기하고 있어요. 자, 3번. 비싼 뭐였지? 중국어의 글자. 간화자라고 적혀 있거든요, 얘들아. 선생님, 중국의 글자 한자 아니에요? 그지? 한족들이 쓰는 글자 한자 아니에요? 한자 맞아. 근데 굳이 얘기하면 한자에는 이렇게 간화자가 있고 번체자가 있어요. 옆에다가 번체자라고 써놓을래요? 번체자. 자, 외우지 마세요. 간화자는 얘들아 간략화된 글자. 줄인 거야. 뭐를? 획순을. 왜? 모택동이 정권을 탁 잡고 사회주의를 막 알리고 싶은데 그때 라오바이싱 일반 백성들이 글을 몰라. 한자 너무 어려워. 그래서 그 사회주의의 그런 이념들을 좀 퍼뜨리고자 노래나 이런 연극이나 아니면 사상 교육책 있잖아. 이런 거를 좀 이렇게 널리 알리고자 글자를 줄인 거야. 획순을. 자, 그러면 여기서 문맹률을 낮추기 위해서. 그지? 일반 백성들의 문맹률을 낮추기 위해서 이렇게 간략화된 글자를 만든 거예요. 자, 그러면 중국은 그때 이렇게 토지가 중국 지도상에서 중국 토지는 이 수탁 모양이라고 하거든, 얘들아. 중국은 우리는 이렇게 호랑이 이렇게 서 있는 거잖아, 그지? 근데 중국은 이 수탁 모양이에요. 자, 근데 이 수탁 모양이 전체를 마오쩌둥 모택동에 잡았어. 그러면 여기는 다 단화자 쓰겠지. 근데 여기 지금 중국 아닌 두 군데. 대만, 타이완이라고 합니다. 그리고 하나 더 홍콩이었던 거, 영국이었던 거, 홍콩. 자, 그럼 홍콩과 타이완, 대만은 간화자랑 상관이 있어, 없어? 없어요. 모택동이랑 전혀 상관없는 곳이었어. 이 당시에 이 둘은. 그래서 이 둘은 지금까지 번체자를 씁니다. 그래서 가로에는 홍콩, 타이완, 홍콩, 대만 적어놓으세요. 번체자 옆에. 시험 딱 내기 좋겠지, 그지? 이런 거 안 내고 싶은데 그래도 딱 중국의 기본이라 가지고 선생님 가끔씩 내는 편이야. 자, 그러면 용용자 같은 경우에 획순이 엄청 복잡하죠. 이거 이렇게 줄인다. 엄청 간단하게 줄이지, 그지? 그리고 알파벳을 빌려갖고 이 용용자를 발음 표기 이렇게 하기로 약속한 거야. 이 글자는 이렇게 읽습니다. 자, 그러면 4번. 중국어 발음. 뭐라고 한다? 한어 병음이라고 한다. 외우려고 하지만 여기까지 이해되지? 한어가 뭐야? 산족들이 쓰는 언어. 중국어라는 뜻이야. 그리고 병은 병풍할 때 병자 있지, 얘들아. 이렇게 나란히 한다 해서 그걸 병이라고 하거든. 그리고 음을. 중국어 음을 나란히 한다라고 해서 한어 병음이라고 하는 거예요. 여기까지 이해돼? 자, 그러면 한어병은 뭐야? 이러면 알파벳 빌려갖고 그 한자 표기한 거야. 그렇게 얘기하면 돼. 자, 그러면 다시 한유 보통화 젠티즈 그다음에 한유 핀 미안해. 그냥 읽어버렸네. 그러니까 이게 네 개가 있어요. 중국어로 알 필요 없고 그냥 한국어로 다 알면 된다. 자, 그럼 14페이지 그 옆에 15페이지를 보자. 성조라고 되어 있고요. 제일 위에 정의가 있어요. 얘들아, 중국어뿐만이 아니라 모든 학습의 기본은 정의예요. 정의. 그 정의가 뭔지를 알면 돼. 그리고 알고 내가 설명할 줄 알면 100% 아는 거예요. 자, 뭐라고 돼 있어? 잠깐만. 성조는 뭐라고 적혀 있죠? 뭐라고 적혀 있죠? 소리의 높낮이라고 적혀 있죠. 소리의 높낮이라고 적혀 있죠, 그죠? 소리의 높낮인데
나 이렇게 얘기해도 안 웃기겠지? 나 약간 이렇게 하고 싶어가지고. 해도 되지, 그지? 이게 마이크는 아닙니다. 이게 마이크예요. 자, 어딨어? 성조는 소리의 높낮이, 음의 높낮이라고 되어 있어요. 성조 언어는. 자, 보자. 자, 중국에만 있는 건 아니에요. 전 세계 55%가 넘어요. 자, 소리의 높낮이기 때문에 이렇게 임계표가 있고요. 자, 선생님이 도레미파솔로 하지 않고 간단하게 1, 2, 3, 4, 5로 적습니다. 자, 그러면 우리가 배운 뭐 어떤 게 있을까? 마로 해볼까? 마 좀 지겹다. 뭘로 할까? 뿌어로 읽자, 얘들아. 뿌어라는 게 있어요. B와 O가 만나서 뿌어라고 읽어요. 자, 그러면 이거 일상으로 읽어볼까? 높이가 몇 번부터 몇 번이에요? 그치, 5번부터 5번이야. 솔에서 솔로. 읽어볼까? 뿌어, 뿌어, 솔, 산 토끼 할 때 산을 잡으면 일성을 찾을 수가 있어요. 선생님한테 맞추지 마. 여러분한테 그냥 맞추시면 돼요. 상대 음역이에요. 자, 그 다음에 뿌어, 이성. 자, 이성으로 한번 읽어보자. 이성은 숫자가 어디서 어디로? 3에서 5로 갑니다. 선생님, 정확히 3에서 5인가요? 약간 비슷하게 3에서 비슷하게 5로. 근데 이렇게 뭐 하고 올라가면 안 된다는 거야. 알겠지? 여기서 왔다 갔다. 자, 해보자. 뭐. 오케이. 느낌만 가지고 가는 거예요. 그리고 삼성은 내려갔다 올라오는 거. 자, 숫자로 한번 얘기해볼까? 몇 번, 몇 번, 몇 번? 2, 1, 4. 너무너무 좋아요. 자, 꼭 2, 1, 4라기보다는 내가 가장 낮게 말할 수 있는 데를 찍고 올라온다라고 생각하시면 됩니다. 해볼까? 너무 잘했어, 지금. 장난 아니야. 너무 잘해. 자, 사성은 몇 층이에요? 5에서 1층까지 떨어뜨리면 되고요. 자, 읽어볼까? 뿌. 너무 잘했어. 자, 그러면 从1声到4声 쭉 읽어보자. 1성부터 4성까지 읽어보자. 뿌. 됐어. 이 정도만 해도 돼. 선생님 되게 빨리 가르치는 것 같지? 일반 학원에서는 이거 한 2주 하거든. 그리고 오늘 하는 거 하나 배우면 선생님 맘만 먹으면 하루 만에 다 끝낼 수 있어. 왜냐면 대형 학원에도 있어 봤거든. 선생님이랑 너무 안 맞는 거야, 대형 학원은. 왜냐면 큰 학원에서 그냥 다 가르쳐야 되는데 하나하나 다 신경이 쓰이는 거야. 그러면 이거를 다 할 수가 없겠지. 다 어떻게 그 200명, 100명을 안 그래요? 그지? 그리고 작은 학원은 다 이렇게 케어해 줄 수 있었어. 그래서 선생님 작은 학원에서 좀 오래 있었거든. 하나하나 케어해주는. 다른 교정해주는. 그래서 선생님이 그 습관이 너무 남아있다 보니까 좀 힘들어도 여러분들 하나하나 다 봐주려고 하는 거야. 그래서 2달 동안은 틀려도 된다. 2달 동안은 마음껏 틀려주세요. 그래야 선생님이 고쳐줄 수 있어. 근데 대답을 안 해. 틀릴까봐 대답 안 하고 막 가만히 있어요. 그럼 고칠 기회를 영영 잃어버리는 거야. 선생님이 고쳐준다고 할 때 여러분들이 마음껏 틀려주셔요. 근데 2달 넘으면 틀리면 된다, 안 된다? 두 달 넘으면 안 된다. 자, 어디 있어? 보 했고. 자, 성조 클리어 했어. 자, 그 다음에 오늘 나갈 거를 한번 해볼까? 잠깐만. 얘들아, 경성은 뭐야? 그 경성. 성조에 경성이 들어가요? 안 들어가요? 안 들어가. 왜냐면 성조가 몇 개 있다고 그랬어요, 중국어는? 4개 있어요. 그죠? 몇 성? 1, 2, 3, 4 끝이야. 그럼 경성은 여기 성조에 안 들어가. 그럼 문제를 하나 만들 수 있겠지. 이 중에 성조가 아닌 것은 경성 체크. 그럼 경성은 얘들아 가벼울 경자예요. 우리 경운기 할 때 경이랑 또 경보할 때 경이랑 또 경자가 또 뭐가 있죠? 가벼울 경자. 경차 할 때 경이 있어요. 그죠? 가볍다는 소리야. 가벼운 소리는 체크하지 않아. 우리 마마, 지마 할 때 마마 두 번째 거 체크 안 했었죠. 살짝 잃는 소리예요. 그걸 경성이라고 합니다. 그럼 여기까지 지난 시간에 했던 거 다 배웠어. 복습 끝났고. 자, 오늘 하는 거 프린트 꺼내보세요. 하나병음 프린트 꺼내보세요. 자, 얘들아. 하나병음은 3가지로 이루어져 있어요. 하나병음의 구성 요소는 3가지야. 외우려고 하지만 이해하세요. 자, 일단 후어 우리 했어요. 후 말고 다른 거 하자. 여러분들 알고 싶은 한자 혹시 있어? 한 글자? 우리 반은 바다 해자를 알려달라 그래가지고 바다 해자 알려줬거든. 여러분 뭐 알고 싶은 거 되게 갑자기 막 궁금한 거 한자 짜내봐. 노풀고 까오 보시야? 아닌데. 자, 얘들아 노풀고는 이게 획순이 많지 않기 때문에 우리나라랑 똑같아요. 자, 노풀고 이거 가나자예요, 그죠? 중국의 글자 가나자. 알파벳 빌려갖고 선생님이 음을 쓸게. 한어병입니다.
이렇게 써요. 근데 이렇게 성조는. 읽어볼까? 짜올까 까올까? 중국어에서는 아직 천천히 할 건데 중국어에서는 이 쥐를 기억이라고 읽어요. 그러면 이거 빼면 뒤에는 뭐야? AO는 아오겠지? 아오가 기억을 만나 까오라고 읽으면 되는 거야. 까오. 자, 일성이죠? 까오 솔로. 5에서 5로. 까오 이렇게 읽으시면 돼. 까오 시치도 이샤. 까오. 그쵸. 까오 아주 높을 고자 까오라고 해요. 그럼 고 선생님, 고씨를 가진 선생님들이 계시겠죠? 까오라오시라고 하면 돼. 선생님은 찐라오시, 김은 찐이라고 하거든. 이는 리라고 해. 리라오시. 찐라오시, 워시 찐라오시. 나는 김 선생님이다 얘들아. 자, 까오라고 읽어요. 그럼 봐봐. 이게 한어병음인 거죠. 알파벳 빌려갖고 음표기한 거. 한어병음이 세 가지로 이루어져 있어. 일단 이거는 아시죠? 성조죠. 일단 이거는 성조야. 자, 일성. 그 다음에 이거 기억 얘는 얘들아 자음이야. 그치? 이거 보이니? 승호야! 지금 잘 때가. 그래? 어디? 태우가 봐봐. 이거 쥐가 뭐래요, 선생님이? 쥐가 뭐래? 자음이라고 했지. 그치? 자, 중국에서는 자음을 뭐라고 하냐면 태우가 잘 봐. 성모라고 해. 중국 사람들은 자음을 성모라고 불러. 자, 그러면 자음 걷었어. 뒤에 나머지 모음을 중국 사람들은 뭐라고 부른다? 운모라고 부른다. 그래서 한어병은 뭐로 이루어져 있다? 성모, 운모, 성조로 이루어져 있다.明白了吗? 이해됐어요? 자, 대답 한번 해보세요. 얘들아. 明白了吗? 이해됐어요? 이러면 好好好, 对对对,是是是 이렇게 해주면 안 되냐? 이 줄, 뚜두두두 해. 어디야? 이 줄 뚜뚜뚜뚜 해. 对对对라고 하는 거야. 자, 한번 해볼까? 对对对. 여기는 是是是. 好好好. 자, 해볼게. 明白了吗? 이해했어요? 완벽해. 이렇게 하는 거예요. 자, 그러면 한어명음의 구성요소 했고, 자, 오늘 뭐 할 거냐면 이 자음 할 거야. 성모 할 거야. 자, 성모 21개, 운모 36개 있거든. 나 정말 마음만 먹으면 우리 반 같은 분위기에서 선생님이 6 가르치는 10분 만에 다 가르칠 수 있어. 왜냐면 얘들아 작은 학원은 뭐야? 속성반 이런 게 되게 인기가 많거든. 한 달 안에 중국어를 말하게 해야 돼. 얼마나 힘들었겠냐, 선생님. 그지? 내가 괜히 늙은 게 아니에요, 얘들아. 어쨌든 여러분들 나를 만나 복 받은 줄 알고 우리 빨리 요거 가나다라 띄고 빨리 회화하자. 되겠지? 자, 일단 성모 21개 있는데 프린트 한번 꺼내보세요. 프린트 앞에 보면 네모칸 있는 니하오 있고 거기 동그라미 있어. 동그라미 한번 세볼까? 21개인지 세볼까, 얘들아? 동그라미 21개인지 한번 세보자. 프린터 없는 사람 손 들어주세요. 다 있어요? 얘들아 그거 다 세고 있으면 선생님 말 너무 잘 듣는 친구들이야. 21개 뭐 그게 중요한 건 아니야. 그냥 말할 수 있으면 된다. 잠깐만 선생님이 이거 좀 펴고. 자 그러면 잠깐만 그러면 얘들아 잘 생각해봐. 중국어에서의 자음을 뭐라고 한다고? 성모라고 하는 거야. 성모인데 21개가 있대. 근데 얘들아 자음이 우리나라로 내가 좀 얘기를 해줄게. 잠깐만. 자 봐봐. 근데 선생님이 이렇게 녹화를 하면 그 안 온 친구들 주면은 들을까? 아니야. 나는 그 친구가 들을 거라고 생각해. 녹화할게. 잠깐만. 아이고. 학생회 선생님 요새 일 정말 열심히 하시는 것 같아요. 자, 저거 안 저거 보이게 해줄게. 잠깐만. 껐다. 잠깐만. 이거를 누르면 꺼지는구나. 잠깐만. 또 날려버렸어요. 기다려보세요. 자, 얘들아. 우리나라 자음 생각해봐. 기역, 니은, 디귿, 리을, 미음, 비읍이 적혀 있어. 그러면 걔를 읽을 수가 있어요? 어떻게 읽을 건데? 지우 한번 읽어봐. 잠깐 내가 잉글 받고 나갈 수가 없네. 봐봐.
이거 어떻게 얘는 너가 이거를 읽을 수 있으면 내가 도장을 2개를 찍어줄게. 이거 한번 읽어보세요. 아 그거는 얘 이름이지. 그지 않아 얘들아? 발음해보라고 발음. 늑 이렇게 할 거야? 아니지. 자음은 혼자 있을 때 발음 못해요. 누굴 만나야 돼? 건호, 대라, 마, 송, 소 이렇게. 그치? 얘들아, 이 성모, 자음은 아빠 같은 존재. 아빠, 엄마 없으면 아무것도 못하지. 양말도 못 찾지 않아요? 보통 아버지들. 그치? 남자, 그냥 아버지를 외우는데 도움되려고 이런 얘기 하는 거야. 뭐 성차별 뭐 이런 거 아니에요. 아버지는 혼자 잘 못하시기 때문에 모음인 어머니가 꼭 필요해. 그치? 2분이 같이 만나셔야 발음을 할 수가 있어요. 자음, 모음은 그런 관계야. 근데 모음은 얘들아, 엄마들은 혼자 잘 노시지. 제일 좋아해. 니네가 없었으면 좋겠다. 막 이래. 그치? 엄마들은 혼자 잘 있어요. 자, 한국어에서도 모음이 마찬가지야. 혼자 발음 잘하지? 그냥 오, 요, 우, 에 이거예요. 자, 이 성격이 중국어에도 적용이 될까? 당연히 적용되죠. 이름만 다를 뿐이에요. 자음을 성모라고 하고 모음을 음모라고 한다. 내용만 다를 뿐이야. 디테일한 것만 다를 뿐이지 기본적인 건 같아요. 자, 그러면 선생님이 동그라미 쳐놨지? B, P, M, F하고 동그라미 쳐놨죠? 성모야 성모. 근데 얘네 발음 못해서 그 옆에 선생님이 오를 달아갖고 연습할 수 있게 교환을 만든 거예요. 이해되죠? 자 그럼 오는 오라고 읽으면 된다. 읽어볼까? 그럼 얘네들이 만났어. 읽어보자. 연습할 때 다 일성으로 읽어요. 그 다음에 DTNL 해볼게요. DTNL은 얘들아 알파벳 E를 붙일게. 연습하는 거야. 자, 중국어에서 되게 특징적인 거. 이거 적혀 있으면 이거 발음 어떻게 할 것 같아, 얘들아? 아니야. 중국어에서는 알파벳 E가 혼자 왔을 때 으어라고. 으어. 아니고 으어. 이렇게 이어서 얘기하면 돼. 그리고 얘들아 이걸 사성어로 읽으면 배고프다 헝그리가 돼. 老师饿. 선생님 배고파. 我饿. 나 배고파. 근데 중국어에서는 의문문 만들어줄 때 문장 끝에 말을 붙이면 의문문이 되거든. 마 배고프냐? 이렇게 돼요. 어렵지 않지. 그냥 중국어는 영어랑 한자가 있기 때문에 어려워 보일 뿐이지 일본어보다 훨씬 쉬워요. 일본어는 처음에는 쉬운데 갈수록 어렵거든. 갈수록 가시밭길. 오잉 막 이래요. 공부를 하면 할수록. 근데 중국어는 처음에만 어려워. 처음에만 지옥문이야. 우리 그 영화 뭐지 그거 차태현 나오는 거? 지옥 신과 함께처럼 왜 처음에 막 지옥문 있잖아. 중국어는 처음엔 지옥문인데 발로 빵 차잖아. 그러면 안에 꽃밭. 왜냐면 안 어렵거든. 한어 배우만 알면 다 해볼 수 있거든. 그리고 주어 있지 얘들아. 주어 동사 목적어 삼형식만 알면 그 어순에 맞게 단어만 그리고 의문문 만들어주고 싶을 때는 끝에 마 붙이면 되고 하자 하라 하자 해라 이렇게 이런 말 하고 싶을 때는 발을 붙이면 돼. 그리고 했다 완료 만들어주고 싶을 때는 러만 붙이면 되거든. 되게 단순해요. 그냥 어려워 보일 뿐이야. 자, 그러면 으어라고 읽었어. 으어. 자, 그러면 얘는 어떻게 읽어? 뜨어. 너무 잘했어. 얘는 트어. 너무 잘했어. 르어. 너무 잘했어. 르어. 너무 잘했어. 자, 얘들아. 우리 반 오빠 소리 듣고 싶은 사람 동해야? 애들이 좀 웃었어. 그럼 너를 해야겠어. 얘들아 동해 오빠 한번 해보자. 동해 오빠는 중국어로 아직 안 배웠네 미안하다. 네, 선생님 너무 앞서 나갔어요. EPM에. 자 요거 해보자. 요거 마저 하자 얘들아. GKH는 또 이거를 붙여볼게. 자 위에 거. 이거. 요거. 이 일성을 시다 드링크라는 동사가 되고요. 자 일성을 읽으면 오빠라는 명사가 됩니다. 자 동해 오빠 시작합시다. 얘들아 동해 오빠 한번 불러보자. 수업이야. 나는 부르고 싶겠니? 동해 오빠라고. 자 해보자. 동해 끄. 그치. 자 동해 형. 동해 형도 그냥 동해 끄 하면 돼. 동해야 너 한자 이름 어떻게 써? 한자 이름 알아? 무슨 저거 지갑에 있어? 불러줘봐. 무슨 한자인지 선생님 웬만한 거 다 알아. 그래? 기다려봐.
아, 우리 또 중국어로 난 불러줘야 돼. 동해거. 야, 역시 동해거 구월안시 해보자. 구월안시 동해거. 어렵지? 미안하다. 아직 기는데 선생님이 나르라고 얘기한 것 같아. 아니요. 아니요. 그냥 이렇게 하면 괜찮아. 오, 우리 동해가 또 이런 또 특별한 친구구나. 자, 얘들아, 보통은 동력동자에 바다의 자 쓰거든. 그 똥하이야, 똥하이. 그럼 똥하이끄 이렇게 합니다. 오늘부터 얘들아 동해를 뭐라고 한다? 똥하이끄라고 부르자 그냥. 알았어? 나도 부를게, 얘들아. 나도 똥하이끄라고 할게. 그지? 똥하이끄. 자, 똥하이끄라고 한 번씩 해봅시다. 똥하이끄. 그치. 영어에서도 브라더가 형도 되고 오빠도 되잖아. 중국어도 마찬가지예요. 자, 그러면 크크허 했어. 그 다음에 자 밑에 거 해보자. 자, JQX는 I를 붙여서 발음해보자. 이건 쉬운데 일단 Q는 얘들아 저기 볼펜 소리 딱딱 안 냈으면 좋겠어. 약간 방해돼요. 자, 중국어는 치읓이다. 그리고 X는 X랑 비슷한 거 시옷이다. 알겠어? 그러면 이거 뭐예요? 왜 이렇게 굴리지 마. 그냥 지 하면 돼. 지 해보자. 지, 치, 시. 오케이. 자, 일성으로 읽으면 닭지로. 我很喜欢吃鸡肉. 찌로. 닭고기가 되는 거야. 지. 알겠지? 자, 그 다음에 치, 시. 오케이. 지, 치, 시 읽어보자. 다시. 再说一下. 지, 치, 시. 완전 대박. 그 넘겨봐. 완전 대박. 완전 대박. 다 했어 지금. 7개만 남았어. 자, 부지불식간을 지금 21개 다 해가요. 자, 얘들아, 요거 한번 봐봐. 집중력을 조금만 살려봐. 자, 나머지 7개인데요. 이 라인이랑 이 라인의 차이는 이 라인과 이 라인의 가장 명확한 차이. H가 보이지? 얘들아, H는 혀라고 생각하자. 혀. H가 있으면 혀를 말아요. 탁 말고 발음해. 알았어? 혀를 이렇게 이거 혀 이게 입술 윗입술 아랫입술이고 이게 혀뿌리야. 혀뿌리에 이 혀 멜롱멜롱멜롱멜롱멜롱멜롱 혀를 이렇게 말아. 위로 말아. 그리고 나서 자 말고 내게 하고 이렇게 다시 내려놓고 이렇게 하는 거야. 이해되죠? 이해되죠? 집중력 흐트려 주려고 그래서 3분만 줘. 자, 그리고 이 7개는요. 선생님이 A를 붙여서 발음해도 되는데 I를 붙여서 발음해볼게. 그리고 아까 지치시 할 때는 I가 E라고 발음했죠? 이 7개의 성모는 I를 만날 때 I가 으라고 발음돼. 이거는 계속 할 거야. 연습하면 돼. 그럼 얘는 어떻게 발음해? 혀를 말아봐. 쯔, 치, 시, 르. 혀 내리고 쯔, 츠, 스. 이해 돼? 해보자. 쯔, 츠, 시, 르, 쯔, 츠, 스. 됐어. 이 정도만 해도 땡큐. 100점, 100점, 100점. 우리가 완전 100점. 선생님 아까 니네 담임선생님한테 문자 보냈잖아. 아까 니네 사진 찍어준 거야. 보물 같은 자식들이랑. 누가 보면 내가 나온 줄 알겠어요. 그지? 약간 우리 반보다 여러분들이 더 좋아요. 선생님은. 우리 반 약간 뭐라 그래요 얘들아 그거. 금쪽이가 좀 많은 것 같아. 약간 좀. 근데 자기가 금쪽인 걸 안 보이려고 무진장에 애써요. 선생님 약간 무서울 것 같지 얘들아. 그지? 담임으로서 무서울 것 같지 않니? 몰라? 겁내 무서워요. 선생님 얄짤 없어. 학부모님한테 막 뭐라고 해요 선생님은. 왜냐면 선생님은 그 교실에서 유일한 어른이라고 생각하거든. 선생님은 코를 파도 니네가 다 배운다고 생각해. 그래서 학교에서 엄한 선생님이 좀 없기 때문에 난 좀 엄해야 된다고 생각하는데 이제 제가 학생 인권 이런 거를 좀 중시하다 보니까 여러분들이 약간 프리한 면이 있어. 근데 외식가는 덜한데 관광은 약간 자유로운 영혼들이 많아가지고 선생님이 좀 잡아야 될 필요성을 좀 느껴요. 그래서 애로사항이 있습니다. 자, 21개 다 했어. 자, 지금 몇 분 남았어요? 15분 남았다. 진짜 15분이면 얘들아 자, 요거 36개를 지금 내가 마음만 먹으면 다 할 수 있거든. 5분 컷에 끝낼 수 있거든. 근데 여러분 표정이 별로 지금 똥할 거가 별로 기분 좋지 않아. 그래서 선생님이
여기 얘들아 이거 봐봐. 모음 봐봐. 구경해봐. 그 뒷페이지. 하나짜리고 두 개짜리고 세 개짜리 있죠? 근데 그 위에 하나짜리 6개만 한번 해볼까? 야 20분이나 남았는데 좀 그지? 요것만 내가 선생님 빠르게 해볼게요. 괜찮지? 자 이거 어떻게 읽어? 아야 모음 중국어에서도 음모만 있으면 발음할 수 있어. 근데 얘는 아까 약간 유 살짝 넣어서 발음해야 돼. 우 해보자. 우 오케이 잘했어. 그 다음에 이거는 아이 해보자. 자 한국어로 적어놓지 마. 저기 누가? 주연아. 주연이 현지가 한국어로 적어놓으면 한국어만 보게 된다. 그럼 이 한어명으로 나중에 못 읽게 돼. 뭔지 알지? 중학교에서는 선생님이 쓰라고 냅두는데 고등학교는 가급적이면 쓰지 말고 한 달을 했는데 안 외워지면 그때 쓰세요. 알겠죠? 우리 눈으로 충분히 또한 이샤 좀 많이 눈에 익숙하게 하도록 하자. 그리고 아이는 이나 으였지. 누구야? 방금 도장 찍어줘. 어우 잘했어. 이름 뭐야? 태욱이. 어이 좋았어요. 도장 다 됐어. 도장 없었네. 그래. 됐어. 자, SH, CHR, ZCS 만나는 I는 으라고 읽으시면 돼요. 그래서 이나으라고 하시면 됩니다. 자, 그리고 완전 포인트, 완전 키포인트 가기 1분 전. 자, 이거는 어떻게 읽어요? 아니, 그냥 담백하게 읽어봐. 우야, 우라고 하면 돼. 중국어에서는. 알겠어? 한번 해볼까? 자, 잘 봐. 이거 완전 거의 이제 이 설명은 거의 나만 하는 거 같아. 신의 경지에 오른 설명을 보여줘. 그냥 보고만 있어도 외워지는 설명을 시작하겠습니다. 자, 이 발음은 배운 사람은 얘기하지 마. 일단 이게 여러분 이거는 내가 이거 좀 잠깐만 크게 좀 해야겠다. 자, 이 발음은요 중국어에 있는 되게 특이한 발음인데요. 일단 우가 있겠지. 얘는 우가 있어. 그러니까 비슷한 걸 쓰는 거야. 그리고 요게 지금 어떤 아이가 웃고 있다라고 보이는 친구 손 들어볼래요? 손든 친구들 초5 초등학교 5학년 수준의 학생들. 지금 10반 3명 들었거든. 그래서 우리 반지가 12명이었어. 자, 얘들아 이거를 그래서 여러분들을 위해서 우 스마일이라고 부를게요. 선생님이 앞으로 얘 이름을 우가 웃고 있다. 우 스마일이라고 하겠습니다. 자, 그럼 이 우 스마일의 발음은 어떻게 되냐? 일단 점이 어디에 있어? 우 위에 있지. 그래서 발음이 뭐다? 위야. 나 설명 너무 잘하지 않니? 그치? 위야. 근데 우가 있지. 우를 살렸지. 입모양을 우한 상태에서 위를 발음해 보세요. 더 오므려야지. 애기 똥꼬 알지 얘들아? 애기 똥꼬. 아직 많이 똥 싸지 않은 완전 애기 똥꼬 완전 이렇게 돼 있겠지. 입모양을 이렇게 하세요. 그리고 으라고 해보세요. 선생님 방금 키트 잠깐 하고 왔거든. 입모양 잠깐 보여줄게. 이렇게. 이게 안 되면 계속 이렇게 어려운데요. 이게 안 될 거예요. 왜냐면 여러분들 18년 동안 하면 이게 벌어지는 게 익숙할 거란 말이야. 그치? 이렇게. 얘들아 이렇게 한번 얘기 계속 하다 보면 이거 익숙해진다. 지용아 너희 오늘 급식 뭐 나오는 줄 알아요? 철종탕 나와요? 이제 나와요. 여기 얼굴 좀 보여주세요. 여기 철종탕. 이거 빼주세요. 꼬라. 나와봐 여기. 나중에 너 성공하면 이런 유튜브 같은 거 해봐. 이 앵글이 봐봐. 예쁘지? 이뻐. 이뻐. 자 여기 와봐. 나오는 김에 해야지. 자 그치. 노력했어요. 자 그리고 태우가 오늘 도장 받았는데 잠깐 나와봐. 자 지금 집에 있는 우리 금쪽이 태욱이 얼굴 몇 분에 나올까요? 그거 지금 질문하려고 하거든. 태우가 키가 상당히 크네. 여기 좀 내려가. 뭐야 내가 원하던 스타일이잖아. 키가 너무 큰데? 자 해봐. 입 들썩한 것 같은데? 더 오므려. 알았어. 됐어. 이렇게 하는 거야 얘들 알겠지? 알았어. 잘했어. 도장 가서 찍어. 알았어. 여기 가면서 하나 찍어줘.
여기 하나 찍어줘. 자, 얘들아. 위예요, 위. 오물이고 위 하면 되는 거야. 알겠지? 내가 이렇게 얘기해도 얘들아 책 덮으면 기억 안 나. 근데 조금이라도 그 위치가 위라는 것만 기억을 하고 계세요. 이해되셨나요? 네. 자, 아까 선생님이 민바알러마 명백하게 이해했냐 이 뜻이거든. 자, 중국어로 한번 대화해보자. 민바알러마 세 번 해야 될 거 아니야. 아까 뚜뚜뚜뚜뚜 어디 갔어? 자, 민바알러마 너무 잘했어요. 자, 오늘 여기까지 하자. 다음 시간에 해봅시다. 잘했어.